Hi students, welcome to Sahasra School Educational Key Points. My name is Satyasree. Today's topic is not only but also. This is a conjunction. Conjunction means a word used to connect sentences or clauses. సెంటెన్స్ ని కనెక్ట్ చేయడానికి మనం కంజంక్షన్స్ ని వాడతాం అనమాట. ప్రీవియస్ క్లాస్లో కూడా చెప్పుకున్నాం ఎయిదర్ ఆర్ నైదర్ నార్ కంజంక్షన్స్ గురించి. ఇవాళ నాట్ ఓన్లీ బట్ ఆల్సో గురించి అనమాట. మనం రెండేసి సెంటెన్స్లు చెప్పకుండా ఈ కంజంక్షన్స్ యూజ్ చేస్తే మనం ఒకటే సెంటెన్స్ లాగా ఫామ్ చేస్తాం అనమాట దాన్ని. సో నాట్ ఓన్లీ బట్ ఆల్సో మీనింగ్ అదే కాదు ఇది కూడా, అదే కాదు ఇది కూడా అని మీనింగ్ అనమాట. నాట్ ఓన్లీ బట్ ఆల్సో. మనం రెండు విషయాల గురించి చెప్తున్నప్పుడైనా, రెండు క్వాలిటీస్ గురించి చెప్తున్నప్పుడైనా, ఏదైనా రెండు విషయాలు చెప్తున్నప్పుడు మనం ఈ కంజంక్షన్ వాడతాం అనమాట. అదే కాదు ఇది కూడా అని. మనం ఇప్పుడు ఫర్ సపోజ్ బయటికి వెళ్తున్నాం, సినిమాకి వెళ్ళి పార్క్కి వెళ్తున్నాం అని చెప్పి అనుకోండి. అప్పుడు ఏం చెప్తాం? నేను సినిమాకి వెళ్తున్నాను, నేను పార్క్కి వెళ్తున్నాను. అలా రెండు సెంటెన్స్లు వాడాం కదా. నేను సినిమాకి వెళ్ళి పార్కుకి కూడా వెళ్ళొస్తాను అని చెప్పి చెప్తాం కదా ఇంట్లో. అలాంటప్పుడు ఇంగ్లీష్లో ఎలా చెప్తాం అనమాట? ఐ గో నాట్ ఓన్లీ ఇట్ ఈస్ సినిమా బట్ ఆల్సో టు పార్క్. సినిమాకి వెళ్తాను, పార్కుకి కూడా వెళ్తాను అని చెప్పి అనమాట. దీని మీనింగ్ ఒక్క సెంటెన్స్లో చెప్పేసేయచ్చు. ఎలాగో కంజంక్షన్స్ యూజ్ చేసి. ఏ కంజంక్షన్ యూజ్ చేయాలి ఇలాంటి సిచ్యువేషన్స్లో? నాట్ ఓన్లీ బట్ ఆల్సో. నేను అక్కడికే కాదు ఇక్కడికి కూడా వెళ్ళొస్తాను. ఐ గో not only to cinema but also to park. Next, second example. He didn't read not only stories but also novels. అతడు స్టోరీస్ చదవలేదు, నావెల్స్ కూడా చదవలేదు, రెండు చదవలేదు. He didn't read not only stories but also novels. నావెల్స్ కూడా చదవలేదు. ఏ మీనింగ్లో అయినా వాడచ్చు. పాజిటివ్ మీనింగ్ అయినా నెగిటివ్ మీనింగ్ అయినా వాడచ్చు అనమాట. అలాగే వెర్బ్ కూడా V1 వాడచ్చు, V2 వాడచ్చు, ఏదైనా వాడచ్చు. ఇట్లా అడుగుతారు కదా, స్టోరీస్ చదివావా, నావెల్స్ చదివావా అని ఫ్రెండ్స్ అడుగుతారు. ఏమైనా చదివావా అంటే ఏమీ చదవలేదు. అదే కాదు ఇది చదవలేదు, రెండు చదవలేదు. హీ డిడ్ంట్ రీడ్ నాట్ ఓన్లీ స్టోరీస్ బట్ ఆల్సో నావెల్స్. నెక్స్ట్ థర్డ్ ఎగ్జాంపుల్. శాలిని విల్ సింగ్ నాట్ ఓన్లీ క్లాసికల్ సాంగ్స్ బట్ ఆల్సో ఫోక్ సాంగ్స్ టుమారో. ఏం పాటలు పాడుతుంది శాలిని? క్లాసికల్ సాంగ్సే కాదు, ఫోక్ సాంగ్స్ కూడా పాడుతుంది. అదే కాదు ఇది కూడా అని మీనింగ్ చెప్పుకున్నాం కదా. ఒకటే కాదు, క్లాసికల్ సాంగ్సే కాదు, ఫోక్ సాంగ్స్ కూడా పాడుతుంది. శాలిని విల్ సింగ్ నాట్ ఓన్లీ క్లాసికల్ సాంగ్స్ బట్ ఆల్సో ఫోక్ సాంగ్స్ టుమారో. ఇదేంటి మనం బయటకు వెళ్ళేటప్పుడు చెప్పేది, రెండు పనుల మీద వెళ్తున్నాం అని చెప్పండి. ఇదేమో క్వాలిటీస్, చదవలేదు అని. ఇది పాడగలదు, ఇలా క్వాలిటీస్ చెప్పినా చెప్పచ్చు. శాలిని విల్ సింగ్ నాట్ ఓన్లీ క్లాసికల్ సాంగ్స్ బట్ ఆల్సో ఫోక్ సాంగ్స్ టుమారో. నెక్స్ట్ ఫోర్త్ వన్. ఐ సా నాట్ ఓన్లీ బాహుబలి బట్ ఆల్సో బాహుబలి 2 లాస్ట్ మంత్. లాస్ట్ మంత్లో బాహుబలి చూశాను, అదే కాదు బాహుబలి 2 కూడా చూశాను అని మీనింగ్ అనమాట. I saw not only బాహుబలి but also బాహుబలి 2 లాస్ట్ మంత్. లాస్ట్ మంత్లో ఈ రెండు మూవీస్ చూశాను, అదే కాదు ఇది కూడా చూశాను. నెక్స్ట్ ఫిఫ్త్ ఎగ్జాంపుల్. రామ ఈజ్ నాట్ ఓన్లీ స్ట్రాంగ్ బట్ ఆల్సో టాల్. ఇక్కడేంటి? స్ట్రాంగే కాదు టాల్ కూడా. రామ ఈజ్ నాట్ ఓన్లీ స్ట్రాంగ్ బట్ ఆల్సో టాల్. నెక్స్ట్ సోహన్ ఈజ్ నాట్ ఓన్లీ హెల్దీ బట్ ఆల్సో వెల్దీ. సోహన్ హెల్దీగానే కాదు వెల్దీగా కూడా ఉన్నాడు. వెల్దీ అంటే సంపద ఉన్న ధనవంతుడు అని మీనింగ్ అనమాట. హెల్దీ అంటే ఆరోగ్యవంతుడే కాదు సంపద గలవాడు, ధనవంతుడు కూడా. సోహన్ ఈజ్ నాట్ ఓన్లీ హెల్దీ బట్ ఆల్సో వెల్దీ. నెక్స్ట్ సెవెంత్ వన్. They are going not only to Hyderabad but also to Delhi also. ఎక్కడికి వెళ్తున్నారు వాళ్ళు? హైదరాబాదు కాదు, ఇంకా ఢిల్లీకి కూడా వెళ్తున్నారు. దే ఆర్ గోయింగ్ నాట్ ఓన్లీ టు హైదరాబాద్ బట్ ఆల్సో
టు ఢిల్లీ. నెక్స్ట్ 8th one. సుభాష్ నాట్ ఓన్లీ రీడ్స్ బట్ ఆల్సో అండర్స్టాండ్స్. చదవటమే కాదు, అర్థం కూడా చేసుకుంటాడు. మనం మామూలుగా అలా చదువుకుంటూ వెళ్ళిపోతే ఏం ఉపయోగం లేదు కదా, అర్థం కూడా చేసుకోవాలి. అందుకని ఆ అబ్బాయికి రెండు క్వాలిటీస్ ఉన్నాయి. సుభాష్ నాట్ ఓన్లీ రీడ్స్ బట్ ఆల్సో అండర్స్టాండ్స్. చదువుతాడు, అర్థం చేసుకుంటాడు కూడా. ఇంకా మనం చాలా ఎగ్జాంపుల్స్ చెప్పుకోవచ్చు అనమాట. ఐ టీచ్ నాట్ ఓన్లీ ఇంగ్లీష్ బట్ ఆల్సో మ్యాథమెటిక్స్. నెక్స్ట్, రాధా ఈజ్ నాట్ ఓన్లీ ఏ సింగర్ బట్ ఆల్సో ఏ డాన్సర్. రోజువారీ లైఫ్లో మనం అన్నీ యూజ్ చేస్తూనే ఉంటాము, అదే కాదు ఇది కూడా అని చెప్పని. నెక్స్ట్, ఇంకా వి విల్ గో నాట్ ఓన్లీ బై బస్ బట్ ఆల్సో బై ట్రైన్. ట్రైన్లోనే వెళ్తాము, బస్లోనే వెళ్తాము, ఒక్కోసారి ఒక్కో రకంగా వెళ్తూ ఉంటాం కదా. ఇవన్నీ చిన్న చిన్న వేరియేషన్స్లోనే ఉంటాయి. ఎయిదర్ ఆరంటే ఏం చెప్పుకున్నాం, ఏదో ఒకటి అని. నైదర్ నారంటే ఏది కాదు అని. నాట్ ఓన్లీ బట్ ఆల్సో అంటే అదే కాదు ఇది కూడా అని. విన్నంతసేపు బాగానే ఉంటాయి, బాగా ప్రాక్టీస్ చేస్తే ఇంకా బాగా గుర్తుండిపోతాయి అన్నమాట. దిస్ ఈజ్ టుడేస్ క్లాస్. ఓకే స్టూడెంట్స్, బాయ్, థ్యాంక్ యూ.